আসসালামু আলাইকুম রহমতুল্লাহ। আঁরার খামারর গরু লাতিয়া বাদে তিনটা গরু পাহারা চলের, মাশাআল্লাহ। আর আমার ঘুম যার বেগ্গুন। আসলে গরুগুন বউত দিন ধরি লালন পালন গরি দিয়ে, বউত এক্কান মাইয়া আই গিয়ে গরুর লই। তবে আর কিছুদিন পরে গরুগুন কিন্তু হামার থাইকতো ন। এগুন যার রিজিকর লাইক্কে তার হাছে যাইবোগই। কিন্তু আসলে মায়াগান থাই যাইবোগই বেগ্গুনর। রাইতভর এগুনরে লইয়েরে মানে পাহারা দন প্রত্যেকটা দিন। এগুন লইয়েরে সময় হাডন, এক্কান আনন্দ গেল। আসলে হতাগান হইতে মানে বউত কষ্ট লাগের। নিজে আল্লাহর মেহমান, যদি আল্লাহ যদি কবুল করে, কোরবানি হিসেবে তারার হাছে যাইবোগই। বেগ্গুনে দোয়া গরিবেন আমার আল্লাহ আঁরার। ইনশাআল্লাহ বেগ্গুনে আরামে ঘুম যার। আল্লাহর রহমতে আঁরার গরু বেগ্গুন সুস্থ আছে। একবারে দেইক্কন না, হইল্লা গরি ঘুম যার, হাইয়েরে। প্রত্যেকটা দিন ইউনরে একদম মানে কি মশার হামড়ত্তুন বাঁচাই রাহির, একদম পরিষ্কার পরিচ্ছন্ন গরি রাহি সব সময় রাইতে দিনে। যেন গরুত্তে যেন অসুস্থ ন লাগে, বেগ্গিন ঠিকঠাক থাকে। আসলে কাস্টমার বউত অর কিন্তু আঁরা গরু ন ছাড়ির মোটামুটি। আঁরার এক্কান গিয়া আছে, বাজেট আছে, বাজেটর ভিতরে অইলে ছাড়ি দিয়ুম। যারার প্রয়োজন তারা আইয়ারও চাইত পারিবেন। মানে আঁরাত্তে গরুগুন মাশাআল্লাহ ভালো আছে, কালারও সুন্দর আছে। আইলে বুঝিবেন, কিন্তু মোবাইলত বুঝা ন যায়, গরুর সাইজও বুঝা ন যায়। যারা আইবে, হাছা গরি যারা আইত পারন, আইয়ারে চাইত পারিবেন আঁরার হামারত। কিন্তু বাজারর লাইও আঁরার মাজার গেট আছে যিয়ান, বালটালর ফোক সাইডদি, মাজার গেটর সাইডে আঁরা কুড়া গাইজ্জি, কোনো ইয়ত গরুগুন বাইন্দুম। যদি যারার নসিবত থাকে, এডে আঁরার হামারত্তুন যদি পছন্দ অয়, ইয়ো যাই গইত্তারে। বেগ্গুনে দোয়া গরিবেন আঁরার হামারর লাই। আর আঁরার বেগ্গুনর লাই দোয়া গরিবেন বেগ্গুনর লাই। বেগ্গুন ভালা থাকিবেন। আসসালামু আলাইকুম রহমতুল্লাহ।